హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి ఒక ట్రెండింగ్లో ఉన్న ఇన్స్టాగ్రామ్లో ఎక్కడ చూసినా ట్రెండింగ్లో ఉన్న సాంగ్ సూపర్ అంటే సూపర్గా వచ్చింది ఫ్రెండ్స్. సో ఎక్సలెంట్ వస్తుంది, అందరికీ నచ్చుతుంది, ట్రెండింగ్లో ఉంది, ఎప్పుడు చూసినా అదే వీడియో కనిపిస్తుంది. సో అందుకోసం ఒక సేమ్ అలాంటి వీడియోని క్రియేట్ చేసిన ఒకసారి చూడండి ఫ్రెండ్స్, అందరికీ నచ్చుతుంది. ఒకసారి ముందు డెమో చూడండి ఫ్రెండ్స్, ఆ తర్వాత ఎలా క్రియేట్ చేయాలో చూద్దాం. సో ఫ్రెండ్స్, డెమో చూసారు కదా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో ఇన్స్టాగ్రామ్లో ట్రెండింగ్లో ఉంది. సో అందరికీ నచ్చుతుంది, ఖచ్చితంగా నచ్చుతుంది. ఒకసారి వీడియో క్రియేట్ చేసి ఇన్స్టాలో సెండ్ చేయండి. సో ఖచ్చితంగా లైక్స్ వస్తాయని అనుకుంటున్నా. సో ఇప్పుడు ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు మీరు ఏం చేస్తారంటే సింపుల్ ప్రాసెస్ చెప్తా. ప్లస్ ఐకాన్, మీడియా, మీకు నచ్చిన మీ ఫొటోస్ కావచ్చు, ఏదైనా ఫోటో యాడ్ చేసుకోండి. సో మీకు నచ్చిన ఫొటోస్ని యాడ్ చేసుకోండి. సో నేను ఏదో ఒక ఫోటో యాడ్ చేసి చూపిస్తా. సో ఈ ఫోటో ముందుగా లాస్ట్ వరకు డ్రాగ్ చేసుకోండి, 8 సెకండ్ వరకు. మళ్ళీ దీన్నే కాపీ చేసుకోండి, డూప్లికేట్ చేసుకోండి, డూప్లికేట్ లేయర్. సో డూప్లికేట్ చేసి దాన్ని కొంచెం చిన్న సైజ్ చేసుకోండి ఒక ఫోటోని. సో చిన్న సైజ్ చేసి మీకు నచ్చినట్టుగా సైజ్ చేసి సో దానికి ఇక్కడ కింద పెట్టుకోవాలి. సో కింద పెట్టేసి ఇప్పుడు దీంట్లో కింద ఫోటో ఉంది కదా, ఫోటో మీద టచ్ చేసి ఎఫెక్ట్, యాడ్ ఎఫెక్ట్ అండ్ ఇక్కడ బ్లింక్ అని సెర్చ్ చేయండి, వచ్చేస్తుంది. సో బ్లింక్ అని సెర్చ్ చేస్తే వచ్చేస్తుంది. దీన్ని మీకు ఎంత కావాల్సి వస్తే అంత యాడ్ చేసుకోండి. సో ఇలా వచ్చేస్తుంది ఫ్రెండ్స్. సో చూసారు కదా. ఇప్పుడు దీనికి కలర్ యాడ్ చేద్దాం. మళ్ళీ సేమ్ యాడ్ ఎఫెక్ట్లోకి వెళ్ళి ఇక్కడ ఛానల్ రీమ్యాప్ అని ఉంటుంది, దాన్ని యాడ్ చేసుకోండి. సో మీకు నచ్చిన కలర్ని యాడ్ చేసుకోండి. సో ఈ విధంగా సో ఇలా కనిపిస్తుంది. సో చూసారు కదా. సో ఇప్పుడు పైన ఉంది కదా ఆ ఫోటోని కూడా మనం ఎఫెక్ట్ యాడ్ చేసుకోవాలి. అంతకంటే ముందు దీనికి ఏం చేద్దామంటే ఒక షేప్ యాడ్ చేసుకుందాం. సో ప్లస్ ఐకాన్, ఒక షేప్ తీసుకోండి, కొంచెం ఇట్లా జూమ్ చేసుకోండి, కొంచెం ఇంత వచ్చేలాగా. సో ఇక్కడ పెట్టేసుకోండి, ఈ ఫోటో పైన పెట్టేసి దీనికి ముందుగా లాస్ట్ వరకు డ్రాగ్ చేసుకోండి. డ్రాగ్ చేసి సో ఇప్పుడు ఏం చేస్తారంటే పైన ఉన్న ఫోటో అండ్ ఇప్పుడు యాడ్ చేసుకున్న లేయర్ని లాంగ్ ప్రెస్ చేసి పట్టుకొని రైట్ టిక్ మార్క్ ఇచ్చేసి ఇక్కడ మధ్యలో ఉన్న మార్క్ని టచ్ చేసుకోండి. సో ఇలా లేయర్లా క్రియేట్ అవుతుంది గ్రూప్ అని. సో ఇప్పుడు ఎడిట్ గ్రూప్లోకి వెళ్ళి ఈ ఫోటోని అడ్జస్ట్ చేసుకోండి. సో ఇలా జూమ్ చేస్తే అడ్జస్ట్ అవుతుంది. సో ఒకవేళ షేప్ని చేంజ్ చేసుకోవాలి అంటే ఇప్పుడు ఇక రేడియేషన్ ఉన్నది కదా కింద, దాన్ని ఇట్లా పెంచుకోండి. సో మీకు నచ్చిన షేప్లో అవుతుంది ఇట్లా. సో ఇప్పుడు ఈ ఫోటోని ఇంకొంచెం జూమ్ చేద్దాం, కరెక్ట్గా వస్తుంది. సో ఇలా పెట్టేసి కిందకి ఇట్లా పెట్టేస్తే సింపుల్ అయిపోయింది. సో దీనికి కూడా ఛానల్ రీమ్యాప్ అనే కలర్ యాడ్ చేస్తే సింపుల్గా వచ్చేస్తుంది ఫ్రెండ్స్. సో ఇలా కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వస్తే ఈ విధంగా వస్తుంది. సింపుల్ వీడియో ఈజీగా అయిపోతుంది ఫ్రెండ్స్. సో టెన్షన్ లేకుండా ఈజీగా చేసుకోవచ్చు. ఇలా కంటిన్యూగా ఇలాగే ప్రాసెస్ ఉంటుంది. సో ఒకవేళ ఇవన్నీ యాడ్ చేసుకోవడం ఎందుకంటే సేక్ ఎఫెక్ట్ అని ఒక ప్రాజెక్ట్ ఇస్తా, ఇక్కడ సేక్ ఎఫెక్ట్ అని ఉంటుంది. సో ఇక్కడ నుంచి కూడా మీరు యాడ్ చేసుకోవచ్చు. డైరెక్ట్ కాపీ చేసి పేస్ట్ చేస్తే సింపుల్ అయిపోతుంది. సో చూసారు కదా ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.